Easy go. Welcome to my channel. ఇప్పుడు ఒక కప్పు పచ్చిమిరపకాయలు వేసుకుందాము. తక్కువగా తినేవాళ్ళు తక్కువగా వేసుకోండి, కారంగా తినేవాళ్ళు కారంగా వేసుకోండి, అది మీ ఇష్టం. ఇవి 2 నిమిషాలు ఇవి కూడా మంచిగా మగ్గాలి అండి. ఇప్పుడు కలపాలి. ఆనియన్స్ ఎర్రగా అవ్వాలి. ఇప్పుడు పుదీనా వేసుకుందాం, కరివేపాకు, అరకప్పు కొత్తిమీర వేసుకొని బాగా కలుపుకొని కొద్దిసేపు ఒక 2 నిమిషాలు మళ్ళీ వేయించుకోవాలి. మూత పెట్టుకొని ఒక 2 నిమిషాలు వేగాలి. ఇప్పుడు జారు తీసుకొని పచ్చి కొబ్బరి, అల్లం ముక్కలు, వెల్లుల్లి మిక్సీలో వేసుకొని మెత్తగా రుబ్బుకోవాలి. వేయించిన మిశ్రమాన్ని జార్లో వేయాలి. జార్లో వేసేయాలి. ఈ మిశ్రమంతో పాటు తగినంత ఉప్పు కూడా వేసుకోవాలి అండి. మిక్సీలో సాల్ట్ కూడా వేసాను, 3 స్పూన్స్. మూత పెట్టేసుకొని గ్రైండ్ చేసుకోవాలి. ఒక ప్యాన్ పెట్టుకొని మళ్ళీ ఆయిల్ వేసి ఆనియన్స్ ఫ్రై చేసుకోవాలి.
ఆనియన్స్ ఫ్రై అవ్వాలి. కడిగి పెట్టుకున్న చికెన్ని అందులో వేసుకొని బాగా కలుపుకోవాలి. మూత పెట్టుకొని పావు గంట ఉడకపెట్టుకోవాలి. తర్వాత పసుపు వేసుకొని తగినంత పసుపు వేసుకోవాలి. బాగా కలుపుకొని మూత పెట్టుకోవాలి. పచ్చి మిశ్రమాన్ని అందులో వేసుకోవాలి. పుదీనా, కొత్తిమీర, పచ్చిమిరపకాయలు, ఆనియన్స్ అన్నీ ఫ్రై చేసుకున్నాం కదా, ఆ మిశ్రమాన్ని చికెన్కి వేసేయాలి. వేసి బాగా కలుపుకోవాలి. బాగా చికెన్కి పట్టేటట్టు కలుపుకోవాలి. కిందికి పైకి మంచి కలుపుకోవాలి. ఇప్పుడు కొద్దిసేపు మూత పెట్టేసి మరో 15 నిమిషాలు ఉడకనివ్వాలి. మళ్ళీ కలుపుకోవాలి. కింద మాడకుండా చూసుకోవాలండి. నూనె పైకి వచ్చేసిందా, ఉడికినట్టేనండి. నూనె పైకి వచ్చేస్తే ఇప్పుడు గరం మసాలా వేసుకుందాము. ఒక 3 స్పూన్స్ సరిపోతుందండి. ఇప్పుడు బాగా కలుపుకోవాలి. రెడీ అయిపోయిందండి గ్రీన్ చికెన్. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. చివరిగా కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడం మాత్రమే. థ్యాంక్ యూ ఫ్రెండ్స్.